সব শেষ অই যার। কাট বে। খাবিস না, খাবিস না, খাবিস না, খাবিস না। অইছে, দেখি কত কাটছে, দেখা চাইন। না, না, ও তো এসে পড়েছি, তোরা আটলেই হবে। কিতা? ফুয়া বাড়িত আর? কিতা গো? আমার ফুয়া বাড়িত আর? ফুয়া বাড়িত আর নি? লন্ডনি, লন্ডনি আফা আইরা। ইস, কি রে? ও না, না, লন্ডনি আফা নায়। ও যে তোর মামির কথা কই রে। আমার ফুয়া ও আর না। ই মাত আর কত হুনতাম। তুমার বাগনায় তো দুই দিন পরে পরে কর, বিয়া করিয়া বউ লইয়ার। বউ তো আর লইয়ার না। এই। ও টুনা ভাই গো, এ টুনা লন্ডনি আফা গো। এই। এই, দেখি চাও। Disgusting. Are you mad? মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। এরে রে বাবা, এ কাম তুমি কররায়, বুঝছো নি? ও খুশি অই গেছি বাবা। তুমি কিন্তু অউ কামে গাঁওত ঢুকতে অইবো। আর না কিন্তু তুমি গাঁওত ঢুকতে পারতা নায়। তুমার লাগি গাঁও বন্ধ। গাঁওর দরজা জানালা সবতা বন্ধ করিয়া মানষে বইরিবো। তুমি ই কাম করিয়া গাঁওত ঢুকতে পারলে, আইও রে পুত, আইও। ও মামা। ইস রে, তুই রে নাকি কিতা লাগে? কইবা কুন কাম বাড়াইছো? ও ভাই দে আমার কানো দেবে, দূর। ও ভাই দে রে। ওরে পুত, তুমি আইও। তুমি আইও। কিতা কইলে? মানে গাঁওরে টাউন বানাইলিতাম। ইয়া আল্লাহ রে পুত, ই কিতা কও? টাউন কেনে? ও মামা। ইস রে, মামারে করে বে, আগে আমারে দে। আমার মাত রইছে। আচ্ছা রে পুত, তুমি আও, আমি আতর আলীরে কইরাম, বুঝছো নি? সারা গাঁও টাউন অই যিতো। টাউন অই যিতো, সকাল লইয়াও। আল্লাহ রে পুত, এক কাম করছো তুমি। ও মামা, তুমি কুনু চিন্তা করিও না রে বাবা রে। এই, ও ভাই দে, ও ভাই দে, জলদি কাট, জলদি কাট, জলদি কাট। টেকা সব শেষ অই যার। কাট বে। খাবিস না, খাবিস না, খাবিস না, খাবিস না। অইছে, দেখি কত কাটছে, দেখা চাইন। দেখা কত কাটছে। ইটা দেখা যাইতো না রে বা, তোরটা খালি দেখো না, টেকা তো বাদ। ইয়া আল্লাহ মাবুদ রে ভাই রে, বাক্কা টেকা খাইলিছো রে ভাই রে, ইটা তো ঠিক না, ইলা তো কথা আছিল না। অইছে বে, কর, জিজা বন্ধ কর, আতর আলীরে ডাক দে, আতর আলীরে ডাক দে, আমার ফুয়া আর, আমার ফুয়ায় লন্ডনি আফা বিয়া করি লইয়ার। লন্ডনি আফা? ইয়াল্লা, ও না না ভাই, তে আমার কিতা অইবো রে গো? লন্ডনি আফা, না না, আমার আফা নায়, আমার অইলো গি ফুয়ার বউ অইলো গি লন্ডনি ফুয়ার বউ। আর তুমার অইলো গি, আমি নানা অইলে, মামা, মামা, মামার মামি, মামি ডাকবা। মামি ডাকতাম। ওই, ওই, লন্ডনি মামানি ডাকবা। একটা কথা কই নানা ভাই, একটা কথা কই, তুমি আমার কথা বুঝিও, বুঝছো নি? ও নানা, মানে কিতা কইছো, মামানি ডাকতাম। আফা ডাকলে কিতা তোমার টানি? আতর আলীরে ডাক দে, আতর আলীরে ডাক দে। দেখিস, ফোন দেয় কিছু টেকা কাটি দিব, ডাক দে। আতর আলীরে ডাক দে রে গো। ইস। ও আতর আলী রে ভাই রে। ও আতর আলী রে। বুরু মিয়ার হালা জলদি আইয়া দিল তুমার দুলাভাই কান্দাত। ও আতর আলী ভাই রে। তুমার দুলাভাই ডাকরা রে ভাই রে, আদি রে ভাই, আও, আও, আও। আও, আও, আও। আতর আলী ভাই রে। দূর, দূর। কিতা? অত ডাকাডাকি কিতা? আর সময় পাইলাই না। নায়ক নায়িকা খালি অমনে কান্দা তাওয়া শুরু করছিলা। ই সময় ডাক দিলাইলা। ওই, ওই, তুমি তো আর দুনিয়াত কুনু কাম নাই। এক কাম অইলো তুমার টেলিভিশনো বইয়া খালি জুড়া, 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 ওটা দেখা। হুনো, আমার ফুয়া কিন্তু গাঁওত আর। বুঝছো নি? লন্ডনি আফা, লন্ডনি আফা। ভাই রে, লন্ডনি আফা। এই দূর, আমার আফা নায়, মানে তোরও আফা নায়, মামি, লন্ডনি মামি, আমার ফুয়ার বউ। কইছে রে, গাঁওরে টাউন বানাইলিতায়। গাঁওরে টাউন বানাই? মানে বুঝছো না নি? টাউনর লাখান লাগতো। আর লন্ডনি আফা লইয়া, লন্ডনি ফুয়ার বউ আমার। তুমি আতর আলী কুনু কামর নাই, বুঝছো নি? খালি বেকামা। কেনে? অনো বড় গো, আমি বুঝাইলাম তারে, যে তার তুই আর তারাই দে। এ রে, আমি কই, আমার কথা মনোযোগ দি হুনো। কিতা? ফুয়ায় যখন বহুত দিন পরে এখান কাম ঘটাইছে, বুঝছো না নি? আমি খুশি আছি, কিন্তু হে স্যার, আইয়া বউ লইয়া হামাইয়া, এখন গ্রাম নায় নি, অউ গ্রামো বিল্ডিং বাল্ডিং সবতা খালি দেখতো। অখন তুমার কথা শেষ অইছে নি দুলাভাই? আচ্ছা, ফরমা। আমার কথা অখন অইলো। আইতো না। ওই রে ভাই রে, আইতো না। এ তোর, আইতো না, আইতো না। আসলে ঠিক, আরো কতদিন আমারে ফোন দিয়া, কত জাতর কথাবার্তা কইলো, আইয়র, কিতা অই যার, হেলিকপ্টারে লামবো। আমার তো মনর মাঝে লাগে, না রে, ফোন যখন দিছে, আইতো তো পারে। আচ্ছা, আইলে পাইমুনে রে বা। ইটা লইয়া অখন বাজার বওয়াই দিলায় দেখি। খালি পাইমুনে কইলে অইতো নায় বে। আমার ফুয়ায় কইছে গাঁওরে টাউন বানাইতায়। কিলা টাউন বানাইল যায়, একটা প্ল্যান করো, মাস্টার প্ল্যান করো, যে ব্যাপারটা আমার ফুয়া গাঁওত হামাইলেউ বুঝা যাইতো ইটা গাঁও নায়, টাউন। ও নানা ভাই, একটা কথা আমি বুঝলাম না রে ভাই রে। টাউন কিলা বানানি যাইবো গাঁওরে? আতর আলী ভাই, একটু বুঝাইয়া কইবায় নি গো। ইটা পাইমুনে। গাঁওরে কিলা টাউন বানানি যায়, ইখান আমার চিন্তা। শান্তি মতো তো ঘরো বইয়া সিনেমাটা দেখতে দিলায় না। বারে, তোরা বারে গিয়া ভাগাইয়া আয়, দেখি। ও আতর আলী, কিতা? তুই তুই ফাঁকাইলি অইব নি? আমার কথা কান হুন। আমার ফুয়ায় যখন কইছে, হে লন্ডনি আফা মানি, লন্ডনি ফুয়ার বউ লইয়ার, তে মনে কয় আইয়ুর, তুমারে খালি তুমার বইনে থইয়া গেছে চকিদার, আমি বিয়া করতাম না, আমি বিয়া করতাম না। ইখান তুমি দেখতায়, আমার ফুয়ায় যে লন্ডনি আফা এগু বিয়া করি লইয়ার, ইখান তুমি দেখতায় না নি? জলদি যা রে বা, গিয়া বুঝছত নি, গাউরে টাউন বানাইয়া আমার ফুয়ারে বরণ করতাম আমি। অখানতা একটু কর রে বা, আতর আলী, যা, যা রে বা। আচ্ছা। যা। গাউরে কিলা টাউন বানাইতাম বা, কও চাই বা। ফুয়ায় কইছে জাগাত তো বানাই নিতাম। এই, ওই দে, ফোন দে। অনো দেখ টেকা কত আছে? অনো টেকা কত আছে তে? টেকা? ওই, ওই। আল্লাহ। ও নানু ভাই, 15 টেকা থাকি আনানি, মাত্র 3 টেকা রইছে। একটা কাম করি, মনো তুমি কুন্তা লইও না। আমার আম্মারে একটা ফোন দিলাই। ও ভাই দে, 3টা টেকা রইছে, অউ টেকার মাঝে তুই রিস্ক নিলে কি তোর আম্মারে ফোন দিতে? এ রে, ও ভাই, হুন, কিছু বাড়াইস না। এক কাম কর, 3টা টেকা থাকউক, আমার কাম আছে। এই মোবাইলো টেকা ভরলেও তুই নাই করিলাস, ইতা খাইলাস নি গিয়া? তোমার কপাল, কিনো না কুনু এমরা গুলি পত্তারি লাগি যাও, 3 টেকা কিতা অইবো? কিতা, কিতা কোন জানো? ঘরো যা, ঘরো যা। তুমি যাও। হায় রে হায়, কিতা কইতে রে বা? করে রে, বুঝে, এমনে বুঝে বালা, পাগল অইলে বুঝে বালা। কিন্তু টেকা, কিগুর লগে মাতে? টেকা ভরলেও, 100 টেকা ভরলে বাদে দেখবা 9 টেকা, 10 টেকা, সব খাইলায় মনে করছি ভাইয়া। কিলা টিপাইতে? ও হেলেনা, হেলেনা। হ্যাঁ। আরে আতর আলী, আরে আতর আলী, খালি মাইনষর কথা হুনিয়াউ যাইবা, হ্যাঁ? অউ যে আমার বইনর জামাইয়ে কইলা, হ্যাঁ? বইনর জামাইয়ে যে কইলা, গাউরে আমি টাউন বানাই ফালাই দিতাম। কিলা? কিলা আমি টাউন বানাই? একটি বলে কিতা টাউন বানানি যায় নি? বানানি যাইবো নি? ইখান কেউ পারতো নায়। টাউন বানাইতে অইলে একটা পরিকল্পনা লাগবো, প্রিপারেশন লাগবো। এখান কথা কই আপনে। অউ যে বুড়া বেটার গেছে আফারে বিয়া দিলা, আমার কথা খান্তা লইলে জুয়ান এগু দামান দেখিয়া বিয়া দিলাম অনে। জুয়ান দেখিয়া যেখানো দিছি অখানো লাগি দোয়া কর, শুকরিয়া আল্লার। দোয়া করো যাতে আমার ফুড়িগুতা সুখে শান্তিতে থাকে। দোয়া তো আছে, খালি মুখে কিতা দোয়া করা যায় নি? তুমরা গুলাম গর্দিশ অকলরে, বুঝছো নি? মুখো কিছু দেওয়া লাগে, নাইলে তুমরার মুখ খোলে না। বেয়াদব, বেয়াদব, হাট। প্রিপারেশন ছাড়া টাউন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে আতর আলী? হ্যাঁ? দুলাভাইর বাড়ি ই বইতো লইয়া আর কতদিন থাকবে? বাড়ি ঘরে যা। কিলা রে? কিলা যাইমু? বইনর কথা তো ফালাইতাম। বইন মরার সময় আমার কত করি কইয়া গেছে, "ও ভাই রে, আমি মরি যাইরাম, তোর দুলাভাইরে তুই দেখিয়া রাখিস, যেন কুনু মতেউ এখান হেঙ্গা শাদি করতা পারে না।" অউ থাকি। ই দুয়াই দি আর কতদিন থাকবায়? নয়া কুন্তা বার করো। ও মেম্বার সাব, লগর জনে দেখি যে ফাঙ্কু মারিয়া চুল আছড়াইয়ার ফ্যাশন ধরছইন, তাতে তো আপনারে মেম্বার মনে অর না, মেম্বার তো মনে অর বেচারা। আমি গুলাম, যা করো, কলার ঠিক করো, বোতাম লাগা। যা রে আতর আলী, ইতা ঠিক করলে না। ঠিক বেঠিক আমি পরে পাইমুনে। ও মেম্বার চাচা, গরম গরম খবর আরোখান লউক্কা। গরম গরম খবর অইলো মানিক নু গাউত আর একলা নায়, লগে লন্ডনি বেটি এগু লইয়া। মানিক গাউত আর? দূর বেটা, আমার ডরে হে গাউত হামাইতে পারে না, এর মাঝে আবার লন্ডনি বেটি। ওই ইখান অবশ্য ঠিক কইছো না। কনে কয় লন্ডনি লইয়া, কনে কয় আমেরিকান লইয়া, কনে কয় জাপানি লইয়া, কিন্তু আয় তো না। ও চাচা, আমার মনো অর ইবার মনো অইলো লইয়া আইবো। আর আতর আলী, তুমিও হুনিয়া রাখো, যদিও আইয়, তে আমার আত থাকি কিন্তু বাঁচতে পারতো নায়। ও, ইখান অবশ্য ঠিক কইছো। যে ঘটনা ঘটাইছে ভাইগনায়, এতে তো শাস্তি পাওয়ার যোগ্য হে। আমি আছি আপনার লগে, আমি সব সময় থাকমু। তুই আছস ইখান তো বরাবরউ কস। তোরে তো বিশ্বাস নাই, অউ আছস, অউ নাই। হ্যাঁ, তোর কথার কুনু ব্যালেন্সও নাই। আচ্ছা, এক কাম কর, অখন যখন কইছস আছস আমার লগে, আয়, তার বাপর গেছে যাই, গিয়া তারে বিচারটা দিয়াই, আগে ভাগে সাবধান করিয়া থই আই। ইয়াল্লা মেম্বার চাচা, আমি তো আপাতত আপনার লগে যাইতাম পারতাম না, আমার জরুরি একটা কাম আছে। আপনে কষ্ট করি যাউক্কা, আমার বইনর জামাইরে বিস্তারিত কইয়া আউক্কা। কারণ আমার বইনর জামাইয়ে বারবার আমারে কইরা, গাঁওরে বুলে আমি টাউন বানাইতাম। আচ্ছা, কইন চাইন দেখি, এই অল্প সময়র ভিতরে আমি গাঁওরে কিলা টাউন বানাইমু? আর এই যে ভাইগনা, ভাইগনা আয়, আইবো কি না আইবো, আইওর কর, আইওর কর, আয় তো না। কিতা করতাম? যাউক্কা গি, আপনে কষ্ট করি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই দেখছস নি? বাটপারর বাটপারি, কিলা ফাঁকি দিয়া গেল গি অখন আমারে। খালি, হ্যাঁ? বড় বড় মাত মাতে হে বেচারা। তা তো জীবনও গেল বড় বড় মাত মাতিয়া। হ্যাঁ? আর পারলায় না, নানি। ও তুরা আগে গেলেও আইছি। বেটারে কত মন্তে বুঝাইলাম, কত মন্তে বুঝাইলাম, গুলাম, বেটারে এখান গাড়ি পাঠাও। বেটা কিতা থনে কিতা করলো, কুনু আগা মাথা পাইরাম না। ও, আইও না, তুরা দুই খাই দিলেও। ই নাগিনীর লাখান চাইও না। ডর বলিও তো একটা জিনিস আছে নানি মানষর ভিতরে। আর আমার এনো কুনু দোষ নাই। ও গুলাম বেটারে কইছি গাড়ি পাঠাইবার লাগি, বেটায় পাঠাইছে না, এনো আমার দোষ কিতা? I am hungry. ই হাঙ্গরর মাংস অখন কুনানো পাইতাম? ইতা আনতে গেলে তো যাওয়া লাগবো কক্সবাজার, সমুদ্র সৈকত, তো আমরা হালি বুলো যাইমু সময় আনমু নে। ও দেখো চাইন, আমি কই কিতা আর কালুয়ায় হুনে কিতা? আমি কইছি হাঙ্গর নায়, আমি কইছি আমি ক্ষুধার্ত। আমার বায় চাইয়া বুঝরায় নানি? কুদাইতো, কুদাইতো গিয়া আমার লেন্ডরি বউ, কিগিয়ে কুদাইতো? তার বাপে নি কুদাইতো পারবো তুমারে? বুঝছি, তুমার লগে আমি আর যাইতে পারতাম নায়। আমি টাউনো যাইরাম গি। ই কিতা কও? তুমি টাউনো গেলে আমার কিতা অইবো? কত আশা ভরসা করি অতদিন পরে গাঁওত আইলাম, আর তুমি কখন যাইতায় গি? আমি একলা থাকতাম পারমু নি? তুমি একলা থাকো না দুকলা থাকো, ইখান আমার দেখার বিষয় নায়। আমি মরি দিলাম পেটর ভুকে, তুমি আছো হাঙ্গর আর কুদানিত। তে তো বুঝাইয়া কইতায়, অপমান তো মতো লাগে নি। What is this Bangla? এই, তুমি অত সুন্দর করি বাংলা কও, শুদ্ধ করি সুন্দর করি কইলেউ তো অয় যে আমার পেটো ভুক লাগছে। দেখো চাইন, কত জাগা আটি আইছি, আরো আটা লাগবো নি? না, না, ও তো এসে পড়েছি, তুরা আটলেই হবে। হ্যাঁ, যদি আটতায় পারো না, তাইলে তুমি আমার কান্দো উঠি যাও। না, ঠিক আছে। এরে, বেশি কায়দা করিও না, বাদে হকলতা কই দিমু। না, না, লঞ্চ ছাড়বার আগে লঞ্চ ডুবাইও না। খালি লঞ্চটা ছাড়বার দেও। তে আপনার পাও খানতা আটাউক্কা। আটাইবার লাগি কইছি না, আটবার লাগি কইছি। ওহো, আমি তো ভুলি গেছি রে ভাই রে। ই মোবাইলে তো ছবি উঠতো নায়। এটা বড় মোবাইল অইলে তো বালা ছবি তুলতাম পারলাম নি। লন্ডনি মামানি আইরা, বড় সুন্দর একটা কথা। না গো, আমি মামানি ডাকতাম না, লন্ডনি আফা ডাকমু। হ্যাঁ নি গো? সকল টেকা কিমান খাইলা, ফুয়াগুতার খবর লইতাম পারলাম না। হেই! ই লাগাইলে এটা কিতা? এ, মেলাইস না। টেকা খাই দিছস সবটিন আমার মোবাইলর। ফুয়ার খবর লইতাম আমি ফোন দিতে। তুই এই যাও না। এ, ইকা কিতা লাগাইছে বে? এ, ইকা কিতা লাগাইছস? খাবিন নে, খাবিন নে, খাবিন নে, খাবিন নে। আচ্ছা তো বাজে বাইরে তুমি। কি তুই আমার ইজ্জতটা নষ্ট করি দিলি তো। হুনো, আমি ফুলরে মায়া দিয়া বাজাইলাম, তুমি তো ডিস্টার্ব দিলাইরা। না, না গো, তুমি তো বালা না। ওই, ওই, ফুয়ারে ফোন লাগাইতাম, টেকা কিমান সবটিন শেষ। তোর কুনু গুনে ফোন দিছত নি? ইয়াল্লা রে বাবা, তুমি কিতা যে মাতরো? তুমি নু কইলা কেউরে ফোন দিতাম না। আমি আম্মারে ফোন দিতাম আছলাম রে ভাই রে। তুমি বুঝরায় না তো আসলে বিষয়টা। চাইছ ফোন দিবে, আমার ফুয়ারে একটা ফোন লাগা। ও না না ভাই। ও নু তাই কর। এ, তাই? ফোন ধরছে নি, ফোন ধরছে। না বাপ। বেটি ওগিয়ে কর, তাইন তাইন ব্যস্ত আছইন, পরে মাততায়। হায় রে হায়, ব্যস্ত অইলে চলবো নি? ব্যস্ত অইলে তো অইতো না, ইবা আতর আলী কোথাও গিয়া নাই গেল। বুঝছো না, ইবা ফুয়া আননি নানি, খবর লইতাম। বেটিয়ে, ও বেটিরে আবার, ও বেটিরে কইয়া দেখছইন, বুলে আমার ফুয়া, আমার ফুয়া আইতো, বুঝছো না, ফুয়ার বউ লইয়া। রিকোয়েস্ট করিয়া ফোনটা লাগাই তো বেটিরে কও। দূর হ গুলামর ফুয়া, তুমি কেনে বুঝো না? ই বেটি, ই বেটি নায় গো, মোবাইলর বেটি, বুঝছো নি? ওগিয়ে কর, ফোন দেওয়া যাইতো না, ব্যস্ত আছে। এ রে, ই কল্লাসিখান খুল চউখ থাকি। খুলিয়া তুই আটিয়া যা, দেখিয়া আই গিয়া যা। আল্লাহ, বাবা, বুঝো না কেনে? ইটাই ভাই, ও, বুড়ো মিয়া। ও, বুড়ো মিয়া। ও ভাই সাব, তুমি পাগল অই গেছে। ইবা কিতা? তুমি অনো নি? কুনানো? পাইলিছো খবর, আমার জানা আছে। হকুনে মরা গরুর খবর পাইতে অইলে কওয়া লাগে না। হুঙ্গিয়া কই দিতো পারে কুনানো গরু মরছে, বুঝছো নি? হকুন তো হকুনউ, তো কিতা খবর কও চাইন, কিতা ডাকো ইবায়দি? হকুন হকুন করিও না, ফুয়া যুদি ইবার হাছাউ বাড়িত আয়, বিচার কেউ ঠেকাইতা পারতা নায়। কিতা? ফুয়া বাড়িত আর? কিতা গো? আমার ফুয়া বাড়িত আর? ফুয়া বাড়িত আর নি? লন্ডনি, লন্ডনি আফা আইরা। ইস, ইরে, ও না, না, লন্ডনি আফা নায়। অউ যে তোর মামির কথা কই রে। আমার ফুয়াউ আর না। কে কে কইল রে? লুকাস না, লুকাস না। বুঝছস নি? তোর হালা আতর আলীয়ে কইছে ফুয়ার। এরে, তুই বুলে কইয়া দিছস, গাউরে টান বানাইতো। ও, হকুনে যখন খবর পাইলিছস, তে আর কিতা করমু? ও কইছিল ফুয়ায় আর আমিও কইছলাম। ইতা তো কতবার কয়, অউ আইয়র, অউ আইবো, অউ আইছে, অউ খাড়া। ইতা কয়, কিন্তু আয়ও না। ইতা মনো করো ফাঁকো ফুয়ায় কইছে। আতর আলীও ফাঁকো তোরে মারি দিছে। এই, আরেকখান কথা আমি তোরে জিকাই চাইন। তুই যে বিচার করাইতে, বিচার করাইতে সাক্ষী কই পাইবে? সাক্ষী তোর গেছে আছে নি? সাক্ষী পাইবা নে, সময় মতো পাইবা নে, রেডি আছে। দেখো টেকলা লেংলার ফুয়ায় যে মাতের, দেখো মাতের কিতাবে। তুই দেখি বই থাকলে দেশে নেবার চেষ্টা করি বেটিও কিরে কইয়া দেইলি ফোনটা মারবো। ও নানা ভাই, কামড়াইতাম নি? না, না, তুই কামড়াইতে কেনে? আরে, আর না রে বা আমার ফুয়া, বুঝছো না নি? সুর পাল্টাই নিলাম। যাওগি তুমরা, বুঝছো না নি? আর বিচার করাইতায় সাক্ষী বাক্ষী কুন্তা নাই, ইতা কুন্তা করতে পারতে নায়। যাইরাম গি, যাইরাম গি, তোর ইনো থাকবার লাগি আইছি না, মুড়াইস না আঙ্গুল রে, বুঝছস নি? এরে হুন, তোর ফুয়া যুদি ইবার আয় বাড়ি, তাইলে কিন্তু খবর আছে। কমরুদ্দিনর আত থাকি কেউ ছুটাইতা পারতা নায়, আমার সাক্ষী হকলতাউ রেডি, বুঝছস নি? মনো রাখিস কথা। আর যা, যা, কিতা করবে ইখান জানা আছে। আমার ফুয়া আইবো কি? হেই, তুই হিবায় কেনে তে? ও ভাই, লাগা, ফোন লাগা, আমার ফুয়ারে দেখ, বেটিরে কইয়া ফোনটা লাগাইয়া দিতো পারে নি। আচ্ছা, দেখলাম রে বা তোরা, তুমি আসলে একটা ডিস্টার্ব। ওই, ওই। ও মাই গো, মাই গো। খাইবে লাগা, খানো লাগা, যা, কিতা, যা, কিতা, যা। কইলাম তো, ব্যস্ত কর রে বাপ না, আমি কিতা করতাম রে বাবা রে ভাই? এক কাম কর, তুই বারবার ট্রাই কর, ট্রাই কর, বারবার ট্রাই কর, আমি আইলাম। আচ্ছা। দেখিস, ভালো কর, ট্রাই কর। হ্যালো, আম্মা গো, তুমি কিতা কররায় গো? ভালা আছো নি গো আম্মা? এ বেটি, অউ কামটা তুই করতে আছলে। অউ দে আমার ফুয়ায় করে না। কিতা অইছে বা, চাস না কেনে? এ বেটি, কিতা অইছে বে? কিতা রে এটা? কিতা অইছে মাতস না দেখি, বাজিয়ে তোরে মাতাই। এ না, কিতা অইছে? ও আব্বা, হুনো রে বা, এখন না নি আমার কলেজো পড়ার লাগি মোবাইল লাগে, আমারে একটা মোবাইল লইয়া দেও। ও কিতা কস বেটি? পড়ালেখাত কিতা মোবাইল লাগে নি? ইয়া আবার কুন আইন বার করলো? খাতা লাগতো, কলম লাগতো, তা কইতে। ও আজি, মনো কয় লাগে রে বা। এরে দিলাও, এটা দিলাও। এরে, লগে আমারে এটা দিও, বুঝছো নি রে বা? আমারে এটা দিও। ওই, ওই, লাগে তুমি কলেজর হেডমাস্টার, মোবাইল মোবাইল দেওয়া যাইতো না, ইতা বাদ দেউক্কা আশা। তে আর আমিও কালকে থাকি কলেজো যাইতাম নায়। ও আজি, রাগ করি লিছো বা। দিলাও রে বা, দিলাও, এটা তো দিলাও। দিলাও রে বা। ও আব্বা, দিলাও রে বাবা। দিলাও রে বা, আজি দিলাও, দিলাও, দিলাও। আচ্ছা, দেখি চিন্তা ভাবনা করিয়া। মিলাইন যায় নি টেকা পয়সা? ও আজি, কিতা মিলাইতায় বা? আমরার ঘরর মাঝে, বাক্সর মাঝে কত টেকা বা? অন থাকি এক বান্ডিল বার করিলাও না কিতার লাগি? এ বেটা, আমার বাক্সত যে টেকা পয়সা আছে, তুই জানলে কিলা? এ বেটি, তুই কইছত নি? এছুন কারে নিয়া দিলাইবো। না রে বাবা, আমি কইতাম কেনে? আমি ভাইসাবরে কইছি অইছি না। ইতা ভাইসাবে মিছা মাত মাতরা। মিছা নায়, মিছা নায়। বাজিয়ে গুনানো টেকা দুইজন ইতা সব তো আমি দেও। যাও বা যাও, অন থাকি বান্ডিল টানিয়া দিলাও, যাও। আচ্ছা। এ রে আয়না, বাজিয়ে যদি তোরে মোবাইল কিনিয়া দেইন না, তুই আমারে ডেইলি তোর মোবাইল ওটা দিবি, আমি গেম খেলবো। ডেইলি দিতাম পারতাম না রে বাবাই, একদিন দিমুনে। না, না, একদিন দিলে অইতো না, প্রত্যেক দিন আমারে দিবা, আমি প্রত্যেক দিন গেম খেলবো বইয়া বইয়া। প্রত্যেক দিন যদি তোমারে দিলাই মোবাইল, আমি চালাইতাম কোন সময়? চালাইবে, আমি গেম খেলাইয়াও তোরে দিলাইমু না নি, বাদে তুই তোর খেলাই। কিতা বে? ফোন লাগাতে আমার ফুয়ারে? নাই। কিতা নাই? টেকা নাই। টেকা নাই? বেটিয়ে কর রে বা, টেকা নাই গো বইন গো। ও কিতা কস? ও একটু আগে কইলে 3 টেকা। হেই, মোবাইল থাকি টেকা বার করিয়া খাইলাস নি গিলিয়া? ও নানা ভাই, এটা কথা কই রে ভাই রে, রাগ করিও না, আমি নানি আমার আম্মারে ফোন দিলাইছলাম। ওই, ওই, আমি টেকা বললে তোর খালা, তোর বাবা, তোর, এই, হুন চাই, এ তোর তো তাক কুটুম কেস বারো কই থাকি রে, বারো কই থাকি, টেকা বললেও নাই। টেকা ভরলেও নাই, তোর অত ফোন, এরে হুনছাইন, আমার এখান কথা হুনছাইন। আর কুনছু কওয়ার বাকি রইছে নি তুমার, কও চাইন। রে ভাইরে, একটা জিনিস বুঝলাম না, তুমার লাখান পাইছো নি? আমার মা আছইন, বাপ আছইন, খালা আছইন, মামা আছইন, হাবি গুত্তি আছইন, তুমার তো কুনটাও নাই, বউও নাই, হাবি গুত্তির মাঝে কুনুগু নাই, তুমি তো লারা। হায় হায় রে, আচ্ছা কও চাইন, সকলতা যখন বুঝোস, অউ যে লাইলি মজনু যে টেলিভিশনো দেখোস না নি, এক বেটা আর এক বেটি এই ওলা জোটা লাগি যায়, ওলা কুনটা আছে নি? না ভাই, না, না ভাই, ইলা কইরো না রে ভাই, আমার বিয়ে তো গরম করে। ও ভাই, হুন, শরম করে, ইতা যখন করস না, তে মোবাইলর টেকা ইতা কইবে শেষ অই যায় নি? আমার টেকা থাকে না, মোবাইলো ভরলেও খাইলাস, বেলা, আর বুঝছি, তোরে কইয়া লাভ নাই, তোর লাখান আমিও অই গেছি, ও বুঝলাম শেষি বেশি। না, না, তো কথা কই। আমার ফুয়া আর না এখনো, আমি হউ চিন্তা করে মাথায় কথা গো। ইস রে। ও না, না, তুমি কিতা প্রেম করো নি বা, কোথায়? এই, এই দেখছস নি, মুই আছি নি? না, আছি, আছি। ও সোনার মাই গো, অত সুন্দর লন্ডনি আফাই। ওহ, bloody, sorry, daddy, এই যে তুমার ফুয়ার বউ। এই। ও সোনা মাই গো, যে সুন্দর লন্ডনি আফা গো। এই। এই, দেখি ছাড়ো। Disgusting. Are you mad? ওই, ওই, আমরার বাড়িত কুনু মেহমান আইলে, বুঝছো না নি? ও ওরা হেলানা ধরি একটা চক্কর দে, বুঝছো না নি? কুন্তা মনো করিও না রে গো আফা। ওহ, ব্লাডি, তুমি কিছু মনে করো না। কিতা লাগাইলে বেটা? বেটিয়ে কয় এখান, তুই কস আর এখান। কত ফুল টুলর কথা কই রে। ইতারে বাবা গাঁও দেশো নাই আমরার। এরে, তুমি ভুল কইরায় এখন। ব্লাডি নায়, ডেডি। আর আপনে কিচ্ছু মনো করবা না। আমি মেড কইছি, তাইন কিতা পাগল নি? আমি পাগল নায় গো সোনা, ছি, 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 তুমিও তো বাদ নি গো। কত মায়া করি গিয়া তুমার দোষী। না, না ভাই, আমি যাইরাম গি রে ভাই। এ, কই যাইতে গি তুই? তুই গেলে গি অইবো কিলা? তুই গেলে গি আমি চলতাম পারমু নি? ওই দেখ, আমরা লন্ডনে, এ! ও, তাই গরো তাই তো, হারছিলাম আল্লাহ দিয়া। তো বাবা রে, তুমি যে, ওই যে লইয়া আইছো লন্ডনি আমার, তো লন্ডনি আমার ফুয়ার বউ, অত সুন্দর বেটি যে লইয়া আইলায়, ইমে গাঁও কিমান ফর অই গেছে না নি? ফর, ফর, সব ফর। আমার বউ ফর, আর কিচ্ছু ফর পাইলাম না। গাঁওর ফেক কাদা হকলতাউ তো রইলো। আর আতর আলী মামু কই? হ্যাঁ? গুলাম বুয়ায় তো দিয়া আমারে একটুকু আপ্যায়নও করলো না। না রে পুত, তার বিশ্বাস নাই তুমারে দিয়া। ওই যে তুমি ফোরটান্টি যে তুমি, এর লাগি তার বিশ্বাস আর না, বুঝছো না নি? আমার বিশ্বাস আছে, আমার একবার না একবার বিশ্বাস আছে, আমার ফুয়া গাঁও আইয়া ফর করবো, বউ লইয়া আইবো, বুঝছো নি? কিন্তু তুমার মামু, ও, এইখান আমি জানি বেটায় আমারে বিশ্বাস করতো নায়। ফাইল ওই, আমার হালা নায় তো, তুমার হালা। ও বেটা, ই লন্ডনি আফা ইতা ইতা কররা কেনে? আফা নায়, ও। তুমার ফুয়ার বউ বা। ওই, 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 ওই। গরমে ইতা কটা গরম, গরম না নি? গরমে, ওই, গরমে। তে গরম যখন তে পানি খাওয়াও, পুকুর থাকি নাইলে কল থাকি পানি আইনা দেই। হ্যাঁ, তাইন ইতা খাইতা নায়, তাইন আটার পানি খাইবা, আটার পানি। ও, ইতা পানি রে বাবা, আমার বাপর তো নাম শুনছি না। বুঝছি, এসে কাম করো, বেটিরে গরম নাও। ওই, ওই, তো জায়গা তাইলে এসি বেশি লাগানি লাগবো, এসি তো মনে লাগাইছো না। এসি কিতা? আও, আমি কাম করাইমু, তুমি দেখবায় নে এসি কিতা। ইটা ফ্যান ছাড়া যেটা ঠান্ডা দেয়। ওই, ওই তো পারে রে বাবা। আমার ইটা হিন্দি রাখেন রে। আও, উঠো, উঠো, উঠো বাবা। উঠতাম নি। তোমার তো রাস্তা তো দেখলাম না তে। আও। ই ভাই নাই ভাই। ইটা হিন্দি লেছে আমারে। আমরা দেখলাম, রাইতে গেছি রে। আজ করো। এরে, তুমার লাগি একটা খুশির খবর আছে। খুশির খবর বাদে, অত সময় লাগে নি? হুনতায় তো আগে কিতা, আব্বায় কইছইন আমারে একটা মোবাইল লইয়া দিবা, তুমার আর কুনু চিন্তা করা লাগতো নায়। মোবাইল? কারে? আমারে। কারে? আমারে। তুমার বাপে কইছইন, নায় নি? তুমার বাপর কথা ঠিক থাকে না। হউ ঘুরি ফিরি আমি লুকাই চাপাইয়া তুমার লগে দেখা করা লাগে। ইবার আর আব্বা ছুটতা পারতা নায়। আব্বারে কইছি আমার পড়ার লাগি কলেজো মোবাইল লাগবো। ইবার মনে কয় আব্বা দিলাইবা। ওই মনে করো তুমি মোবাইল পাইলাইছো। হিরি, আরেক কথা তো কইতাম মনে নাই। ঘটনা নু আরেকটা ঘটি যার গাঁও। ঘটনা? কিতার ঘটনা? ওই, ওই, কিতা ঘটনা? আমার ভাইগনা মানিক আছে না? মানিকে লন্ডনি আফা একজন বিয়া করিয়া সরাসরি গাঁওত আর। আমার দুলাভাইয়ে কইছইন আমারে, অবশ্য আমি ইখান বিশ্বাস করছি না। ই মাতার কত হুনতাম, তুমার ভাগনায় তো দুই দিন পরে পরে কর, বিয়া করিয়া বউ লইয়ার, বউ তো আর লইয়ার না। ওই, আমি অবশ্য ই কথা শইল্য লাগাইছি না। আমার দুলাভাইয়ে কইছইন আমি গাঁওরে টাউন বানাইতাম। কই যাইতাম টাউন বানানি, তো অউ সুযোগে আমি তুমার লগে দেখা করাত আইছি। ভালা অইছে তুমি আমার লগে ইনো দেখা করাত আইছো। এরে, আর অখান কথা, তুমার ভাগনায় যুদি হাছাউ বিয়া করিয়া লইয়া আইন, আর তুমার দুলাভাই যুদি পরে আমরার বিয়া মানইন না। মানতা না কিতা? মানতা না কিতা? এমনে মানতা নি? অবশ্যই মানবা। আর ভাইগনা আইলে তো, এমরাটা, এমরাটা। না আইলেও ভালা। এরে, আব্বায় কিন্তু তুমার আমার সম্পর্ক মানিয়া নাও নিতে পারইন, কারণ তুমি তুমার দুলাভাইর বাড়িত থাকো। এমনে থাকি, এমনে থাকি। আমার ফুয়া, আমার ফুয়ায় মরার সময় আমারে অলা আতো ধরিয়া কইয়া গেছে, "ভাইরে, তোর দুলাভাইর কান্দাত সারা জীবন থাকিস, তোর দুলাভাইয়ে যেন আর অখান হেঙ্গা না করতা পারইন।" ও ভাই গো, অউ দুঃখে থাকি, অউ দুঃখে থাকি, অউ দুঃখে। ইখান তো আর আমার আব্বায় বুঝতা না, তুমি তুমার কুন দুঃখে থাকরায় তুমার দুলাভাইর বাড়িত। ওই, ইখান অবশ্য একটা কথা। অখন আমি কিতা করতাম? বুয়াইর কথা তো ফালাইতাম পারতাম না। এরে, তুমার সিধা ভাই ইগু আবার আইও না কিতা? আমরার দেখা করাত আইলেও তো ডিস্টার্ব মারে আইয়া। না, না, হে আর ইনো আইতো নায়। আমি তারে বুঝ দিয়া আইছি, আব্বায় যেদিন আমারে মোবাইল লইয়া দিবা, অউ দিন তারে আমি গেম খেলবার লাগি দিমু। এর লাগি হে ইনো আর আইতো নায়। ও তো, সাদে, সাদে কইনি তুমার মাথাত বুদ্ধি আছে। এরে হুনো না, আমার দিলে যেমন বাইরার, তুমার ভাগনায় নি হাছাউ বিয়া করিয়া লইয়া আইও। হে? অয়, অয়, তুমি গিয়া দেখিয়া আও না। ও, আমি গিয়া দেখিয়া আইতাম? অয়, অয়। ও ডিউটি লইলায়নি আর একটা আমারে। যাও গি না দেখিয়া আও। এরে না, না, থাকি তো। আল্লাহ, যাও গিয়া দেখিয়া আও। ও দেখো চাইবা, ও কিতা করতাম? যাও না। থাকি না নে। পরে থাকবায় নে, এখন যাও। আচ্ছা, তে যাও। তুমি কইছো দেখিয়া। কিতা বা করতেছো ভাই? ইনো খাড়াই খাড়াই আছরায় কেনে তুমি? আছরাম কারণ আছে। কারণ? কিতা কারণ? কারণ? না, ন্যায় না, কারণ। রাখো, তুমারে আমি কারণ কইরাম। অউ যে তুমি আতর আলীর লগে গিয়া প্রেম করো, বুঝছো নি? তা সবতা আমি জানি। অখন তো তুই আতর আলীর অন থাকি আইলে। এই, কিতা? কিতা? বাজিরে কই দিতাম নি? দূর রে বা মখতসর ভাই, আব্বারে কেনে কইতায়? আব্বারে কইও না। কইতাম না, তবে শর্ত একটা আছে। কিতার শর্ত? শর্ত অইলো গিয়া, বাজিয়ে কইছইন তোরে মোবাইল কিনিয়া দিবা। তোরে যদি বাজিয়ে মোবাইল দেইন, তে তুই আমারে প্রত্যেক দিন একবার করি গেম খেলবার দিবে। ও ভাইসাব, তুমারে তো আগেও কইলাম গেম খেলবার লাগি দিমু, ই মাত আবার মাতরায় কেনে? আচ্ছা, ঠিক আছে, তবে কথা যেন জাগাত থাকে, কইয়া দিলাম। আচ্ছা, জাগাত থাকবো, তুমি আব্বারে কইও না। না, কইতাম না। আইও, যাই কি বাড়ি। মন বেজার না নি? বেজার অইও না, সমস্যা নাই, বাজিরে আমি কইছি। ইতা এসি বেশি লাগে, বড়াই লইমু আস্তা করি, তুমি কুনু চিন্তা করিও না। ইলা জেং মারো কেনে? ইলা তো কথা আছিল না। আমার লগেও তো ইলা কথা আছিল না। কি কইলায় দুতলা বাড়ি, এখন তো আইয়া দেখলাম একতলাও নাই। অউ এখান কথা কইলায়, একতলা নাই। অউ দেখরায় একতলা, পিছেদি আরতলা তুলা আছে। অউ মিলাই অইলো দুতলা। ওই, ওই, অউ তো চিন্তা করলাম রে বাবা, আমি চাইরতলা করা লাগবো, বুঝছো না নি? চাইরতলা বানানি লাগবো, এছাড়া তো আর অইতো নায়। দুতলা যখন কাম করের না তুমার বউর মাথায়, বুঝছো না নি? অউ চিন্তাত আছি আমি। তুমারে কইছিলাম না নি আগে যে এসি বিল লাগাইলাও, আমি টেকা দিরাম। কুন দিন কইলায়? আইবার আগর দিন কইলায়। তুমার উপরে তো বিশ্বাস নাই। তুমি আইরায়, আইরায় কইয়া নাই যিবায়, তুমি আইতায় নায়। আমি বিশ্বাসর উপরে আছলাম, বুঝছো না নি? এখন যখন আইছো, আমার বিশ্বাস অইছে রে বাবা। এখন কও চাইন, ই দুইতলায় তুমার বউর কিতা খুশি অর না নি? চাইরতলা লাগবো নি, আর এসি লাগবো নি শরীলো লাগানি? ই কিতা কও বা? গরম লাগের বা, আমারও গরম লাগের, আর হে বেটির গরম লাগতো নায় নি? ওই দেখো আমার বউর কিতা অইছে, ঘামাউচি উঠি গেছে, গালিয়া দেই। বাপ কান্দাত বেটা, বেয়াদবি বাপর সামনে করইন নি, গালিয়া দিবে নে। ঘরর ভিতরে নিয়া আমারে টিপা দি বইস মারবে নে। এখন বাপ সামনে সম্মান দি মাত, এসি লাগাইলেও লাগবো নি। ইস, ওই, ওই, লন্ডনি বউ আমার যখন এসি লাগানি লাগবো। আর ঘামাউচি তো উঠা বালা রে বাবা, শরীলর ময়লা টয়লা আরো বেমার আজার যায়। না নি গো? ওহ, ডিসগাস্টিং। আমার যে গরম লাগে, এসি লাগাইতায় না নি? আরে লাগাইমু কইলাম, তুমারে কইলাম রে বা লাগাইতাম এসি। আইও গরম। আরে, আমি তো কইলাম, হ্যালো। আরে, এক গ্লাস কলর পানি নানি সুন্দর করিয়া ধইয়া, বুঝছো না নি? আমার ফুয়ার বউরে দেও, বুঝছো না? তা খাইলে দেখবা এটা ঠিক অইযিবো। আচ্ছা রে ভাই রে। আশা করি অইযিবো গিয়া। দাও, দাও, করে দাও, করে দাও। আইও, আইও। আইও গো মামানি, আইও। আরে, পারে না, পারে না। বুঝলাম না রে, বুঝলো না বুরু মিয়া। ই ফুড়িয়ে শিখায় কিতার লাগি, আর আমার ফুয়া কিতা লইয়া আইলো, বুঝলাম না। যদি কমরুদ্দিনে খবর পায়, তে তো কমরুদ্দিন আইবো। অখন কিতা করতাম? না, কমরুদ্দিন আইয়াও কিতা অইতো? সাক্ষী প্রমাণ কুন্তা নাই, হে আবার কিতা করতো? হে আইনা যাইয়া আরামও পাইতো না। বুঝলাম না, আমার ফুয়ায় নি, আমার ফুয়ারে বউরে কিতা অনো কুন্টাকুন্টি করলো, তে দেখি যাই, কিতা কুন্টায়। হ্যাঁ। আহা, আরে আতর আলী, ও তো খুশি অইলা। যাই হোক, একটা সুরাহা তো অইল, অন্তত আয়নার আতো মোবাইলটা তো যাইব। হ্যাঁ? সময়ে অসময়ে, বেসময়ে, কুসময়ে, যে কোনো সময়ে আতর আলী তুমি আলাপ করতায় পারবায় আয়নার লগে, সমস্যা নাই। জলদি আটো বে। জি। গিয়া ধরা লাগবো অখন তাড়াতাড়ি। গাঁওত যখন আইছে, হারামজাদা। ও তো আতর আলীর একটা ব্যবস্থা অইল না নি? হ্যাঁ, আতর আলী। সালাম আলাইকুম। কিতা বিষয়? অত তরস্ত করি কই যায়? তুই জানোস না নি? কিতা? তুই জানোস না নি? না। মানিক নু এক বেটি লইয়া গাঁওত আইছে আছাউ। দূর রে বা। খালি আমার লগে তামশা করো। ও আতর আলী ভাই, তুমি কিতা তানর ঢঙ্গিয়া নি? তাইন ঢং করতা? লন্ডনি আফা লইয়া মানিকে আইছে। ও চাচা, হাছাউ নি? আমি তো আরো মনো করছিলাম হে 420 মারে। অউ চিন্তায় আমি খালি আটরাম আর ঘুরাইরাম আর ফাকাইরাম। তুমি আটরায় নি না কিতা কররায়, ইখান আমার বালা করি নজরো আছে, বুঝছো নি? তুমি আমারে ফাঁকি দিতায় পারতায় নায়। তা যাই হোক, অখন তুমি আমার লগে আও, তুমার দুলাভাইর বাড়িত যাইতাম, বিচার দিতাম, এবং তুমি কিন্তু আমার সাক্ষী, এক নম্বর সাক্ষী। আচ্ছা, ই না অয় আমি সাক্ষী দিমু নি, অসুবিধা নাই আমার। কিন্তু আমার কথা অইলো, মানিকে কিলা লন্ডনি আফা লইয়া আইলো, কুন সময় আইলো, কিলা আইলো, ইনো নিশ্চয়ই কুনু গাফলা আছে, আমার সন্দেহ মারে। গাফলা? গাফলা তো ইনো থাকবো, হে নিজেও তো একটা গাফলা। যাই হোক, আমি ইতা গাফলা টাফলা বুঝি না, আমি আমার বিচার চাই, তুমি আমার লগে আও। আমিও তো চাই মানিক বাড়িত থাকতো না, হে বাড়িত থাকলে আমার রুটি রুজি বন্ধ অইযাইবোগি। মেম্বার চাচা, আমি এক নম্বর সাক্ষী। তুই যখন আমার এক নম্বর সাক্ষী, জি। এবং দিতেও রাজি অইছস, জি। তে অখন আমার লগে আয়। জি। আমি তারে দেখিয়া ছাড়মু। কিন্তু আমার বিশ্বাস অর না, আমার কিন্তু বিশ্বাস অর না, কুনবালা আইলো, কেমনে আইলো? না, না, আমি কিতা কই অখান আগে হুনুক্কা। ও। আমি তো সাক্ষী কইছি না নি? হ্যাঁ। হ্যাঁ? আমি এক নম্বর সাক্ষী। কইলাম। আমি সাক্ষী দিমু। হ্যাঁ। মনো করইন আমার জেল ফাঁসি অউক, আর মনো করইন কারাদণ্ড অউক, ফাঁসি আমি মানিয়া নিমু। আমি অখন ঘরো যাইতাম না। আপনেও ডাকিয়েন। না, না, আপনে ডাকউক্কা। আমি খামু। এই বুড়ো! এই বুড়ো! এই মানিক! আমি একটা জিনিস বুঝলাম না, বাড়ি উঠি কি মাথার উপরে তুলিলাই, চিল্লাইতে চিল্লাইতে, উঙ্গা কাঁপিনে কাঁপিনে, কবিসনে কবিসনে। এ, বড়াইলিছে রে। দূর। কাঁপিনে কাঁপিনে, কবিসনে কবিসনে। আমারে কাঁপিনে কাঁপিনে কইরা, তুই কাঁপিনি, তুই ছোট্ট করতে কাঁপিনে কাঁপিনে। ও আতর আলী। তার অন্তি লন্ডনি আইছইন, লন্ডনি আফা। হে? কে আইছইন, কে থাকবা আর কে যাইবা, সময় অইলেউ টের পাইবা। আমি একটা জিনিস বুঝলাম না রে ভাই রে। কিতা? কে আইবো আর কে যাইবো? অতা বুঝার দরকার নাই তুমি। দুলাভাই ডাকে। দুলাভাইরে ডাকতাম নি, ও দুলাভাই। আল্লাহ রে ভাই, আমার তো দুলাভাই না, আমার নানা। ও নানা! নানা গো! কে রে? কিতা রে? তোমার হালায় তোমারে ডাকে, লগে দেখো সেংরা ফুয়া। ও, দুলাভাই। ও, আচ্ছা, আচ্ছা, বুঝছি। ও, দরজা লাগাও কেনে বা? বাতাসে মারের গো। এ রে রে, কমরুদ্দিন, বুঝলাম না বিষয়। আমার ফুয়া তো বাড়িত আইছে না, বুঝছো তানি? তুই আমার বাড়ি যেমন ছাড় রে না। এই, এরে হুন, আর বেইমানি করিস না বে। বুঝছস নি? 2 দিন বাদে কবরো যাইতে গি, দাড়ি উড়ি ফাকি গেছে। হুন, ও তোর ফুয়া আর ফুয়ার বউ যে আইছে, আস্তা গাঁওর মাইনষে জানে। আর ও যে তোর, হ্যাঁ? হ্যালো, হ্যালো, এ কই দিছে। কিতা? এই, কিতা গো? কিতা কইছস? আল্লাহ মাবুদ, আমি তানরে কইছি না তো, আমি আতর আলী ভাইরে কইছি। তুমি উল্লাই কোন তোমার গো, হাবিনি, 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 হাবিনি। এই, মাতিস না। ইগু পাগল, ইগুর লগে লগ ধরে লাভ আছে নি? ইগু পাগল ছাগল কিতা করছে? না, না ভাই, তুমি আমারে পাগল কইরাম না, কি? না, না, তুই পাগল বলতে বুঝছস না নি। ওর ঘটনা অইলো কি, তাইরে আমি বুঝাইলে বুঝে রে বা। ও বুঝাইলে যেখান ওখান কয়। আতর আলী, তুই কস না কেনে? তুই বুঝা কস না, না, আইছে না, আমার ফুয়া আইছে না। তোর রহস্য আমি বুঝি। তুই এই যে আমার ফুয়ার উপরে বিচার করাইতে সাক্ষী, এ সাক্ষী অইতে কইতে কি? আমার ফুয়া আইছে না রে বা। ইতা ভাইবো না। ও দুলাভাই, আমি তো আছি। ইতা খেটু মেটুর মাত হুনিয়া লাভ নাই। ডাক দেও বাইগনারে আর বাইগনার বউরে, না কিতা? ওই, ওই, তুই আছস তো না নি আতর আলী? তুই থাকলে অবশ্য থাকা যায়। এবার ডাকিলাই। এরে, ও মানিক, মানিক রে, এরে, লন্ডনি আফা, এরে, না, না, লন্ডনি ফুয়ার বউরে লইয়া বারো। এরে, মাথা ঘুরে পড়ি যিবে, যে বেটি বিয়া করছে আমার ফুয়া। সুন্দর বেটি রে বা। ইডিয়ট, খালি ডাকো আমারে। আয় রে কোথায় ভাই, আয়। আও, আও, আও। ও দেখো। ও ভাইয়া। ভাইয়া। ও ভাইয়া। তোমার ভাইয়া। ও বা স্যার, বা আতর আলী। ও আতর আলী, তোর বাগনার বউ। ভাইয়া। সুন্দর করি মাতবি। হাছাউ তো দেখরাম অখন গাঁও টাউন অই গেছে, আমারও টাউন করা লাগতো না দুলাভাই। ওই, ওই, ওই দেখ, ইতার অবস্থা দেখ। এই আতর আলী, এই, তোর বাপ সব তো কুন্তা বুঝলাম না রে। এই, কিতা করে তুই? কিতা করে তুই? আইলে কিতার লাগি আর কিতা করে? ইতা পাইমুনে রে বা। ও ভাইগনা, অউ কামটা তুমি কিতা করিয়া গেলায়, কও চাই? ও মামু, আমি কিতা করলাম? বিয়া না করলাম। ওই, বিয়া তো করছে আমার ফুয়ায়। আগুন চুনাটো। বিয়া অখন করছে, ইখান তো ঠিক আছে, কিন্তু যাইবার আগে আমার ফুরির লগে কিতা করছে, অখান জিকাও তারে। হ্যাঁ, তোর কথা অনে। ওই, আতর আলী, এরে ভাইগনা, যাইবার আগে তুমি যে ঘটনা ঘটাইয়া গেছো, অউ কুন সাহসে তুমি গাঁওত আইয়া হামাইলায়? তুমার বুকে কি একটু বাড়ি আইলো না? বুঝলাম না রে আতর আলী, তুই অইলে আমার হালা, আমারে চেক মারতে, তুই আমার বিপক্ষে গেলে গি? এর মানে কিতা লন্ডনি আফারে দেখিয়া তুই ইনু তোর বাগনা বউ, হে, ওই, ওই, আমার ফুয়ার বউ, তুই হিবায় দেখিয়া হিবায় মাতস, কিতা বিষয়? ও দুলাভাই, ধর্মর ঢুল বাতাসে বাজে রে বা। তুমার ফুয়ায় মানে আমার ভাইগনায় যে ঘটনা ঘটাইছে, মেম্বার সাবে তো জুইতে তুমারে পাইরা না। আনে এমন জাপটা, এমন জাপটা দিলা নে, সহ্য করতে পারলায় না। ওই, ওই, এ রে কমরুদ্দিন, একটা কথা আমার হুনছাইন, বুঝছত না নি? আমার ফুয়ায় তো, বুঝছো না নি, লন্ডনি ফুয়ার বউ আমার লইয়া আইছে, বুঝছো না নি? তোর ফুড়িও বিয়া দিলাইছস, ইখন আর ইনো তুই হাউজিয়ে তো আর আরাম পাইতে নায়, তোর হাউজিয়েও লাভ নাই। আমার ফুয়ায় একটা ঘটাই দিছে, বুঝরাম হিংসা কররায়, গাঁওর মানষর সহ্য অর না আমার ফুয়ার বউ আর আফার, ও, ফুয়ার বউ দেখিয়া। আমি খাজ্জাইরাম না রে, আমি আমার কষ্টর কথাগুন কইরাম। হুন, তোর ফুয়ায় যুদি ই ঘটনাটা না ঘটাইতো, তে আমার ফুরিরে আমি জোয়ান দামান দিকা দিলাম অনে, কিন্তু আমি বাধ্য অইয়া বুড়া দামান্দর গেছে দিছি। আমার ভিতরর কষ্ট তুই বুঝতে নায়। ও চাচা, অউ যে আমি ঘটনা ঘটাইছি, ইটার কুনু সাক্ষী আছে নি? ইটা ভাইগনে, ভাইগনা, তুমার জীবনে যা যা ঘটাইছো, সব কিছু আমার পকেটো রেকর্ড আছে মোবাইলো। বুঝলাম না, মামুয়ে কুন চান্সে ভিডিও করলো? মানিক মনো অয় ফাঁসি গেছে। এই মানিক, লব গিলিস না, লব গিলিস না। এই বুরু মিয়া, তোর হালা সাক্ষী, ঘরো তোর সাক্ষী। এখন তোর ফুয়ারে আমার আতো সমঝাই দিতে না কিতা করতে অখান কর। আপনারা আর একটা কথা হুনউক্কা, আমি আর ইনো থাকতাম নায়, আমি টাউনো যাইমু। বুঝলাম না বিষয়, তুমি টাউনো যাইতায় গি মানে? তুমি আমার ফুয়ারে বিয়া করছো, আমার ফুয়ার বউ, তুমি লন্ডনি ফুয়ার বউ, তুমি যাইতায় গি কেনে টাউনো? আমি তানরে বিয়া উয়া করছি না। তাইন আমারে কইছইন, তান আব্বার সামনে যুদি আমি বালা করি অভিনয় করতে পারি, তান আব্বা যুদি রাজি অইন, তে আমারে বিয়া করবা। ওই, ওই, আমি বুঝিলিছি, কুন বাঁশর ছিংলা ইখান আমি বুঝিলিছি, বুঝছো না নি? আমার বুঝতে বাকি নাই। কিতা রে আতর আলী, তুই হানকি চাইয়া হানকি ভুল করলি রে? ও দুলাভাই, দেখাইলাই, দেখাইলাই। দেখা, দেখা, দেখা। দেখাইলাই, দেখাইলাই। কিতা রে? কিতা রে মকতছর? তুই কিতা? এরে বাবাজি, হুনলাম তুমার ফুয়ায় নানি লন্ডনি বেটি বিয়া করি লইয়া আইছে। অউ আমি চিন্তা করলাম, আমার একটা মোবাইল লাগবো। ওই, ওই, হাগর লগর হাগ নাই আর রউনর খরাপি। ও মকতছর, না রে, আমার ফুয়া ইতা কুন্তা না, আগর লাখান রইছে। অউ যে লইয়া আইছে ডুব্বা, ই ডিব্বা লন্ডনি নায়, আমি আরো মানষর সামনে কত পাওয়ার। তাইন আইছইন গাউরে শহর বানাইতা। ও জি, কিতা হুনলাম আর কিতা অইলো? তোরে আগেও কইছলাম, মানিক ইগু টাউট, আগর টাউটউ রইছে ইগু। তুমি ঠিকউ কইছো, টাউট সারা জীবন টাউটউ থাকবো, বাঁশর মান ছিংলা অইবো। এরপর ধরত না। ধর, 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 ধর। বুঝলাম না। কিতা? সবটি উধাও অই গেলা। ইগুন যে দৌড় দিলা। দিলা। এ রে, লন্ডনি আওয়াজে গেলা কি? আমার মোবাইলটা পাইবো কই? ও মকতছর রে ভাই, আয়। আমি বুঝাইয়া কই। লন্ডনি আফা উবা কুন্তা না, ইতা ভুয়া লন্ডনি আফা। তোর মোবাইল দরকার নাই। ওই, ওই। কয়টা দরকার? একটা অইলো। একটা। একটা। দূর আলা, কাবিনি, কাবিনি। একটা দরকার। ওই, ওই। আমি আতর আলীয়ে মনো কর তোরে একটা মোবাইল দিলাইলাম। কিতা কও? দুটা।